Yo guys, hello, welcome everybody to the brand new video. This one is Patreon requested. It's for Jung Eugene. Thank you so much for sponsoring it. And today we're going to be checking out Taemin on MMTG. Don't really know the name of the episode because, you know, it's in Korean. Just see sexy and then boy. So we'll see what this one is about. Let's begin now, but before you jump in, guys, don't forget to check out my Patreon, of course, where you can sponsor and request a video or a song, and also see more than 500 exclusive reaction videos to many, many artists and groups, including Taemin live stage reactions, as well as SHINee and Super M live stages. Then a lot of content on groups like BTS, Twice, Red Velvet, Dreamcatcher, IU, Blackpink, and K-drama reactions like My Mister, Hotel de Luna, It's Okay to Not Be Okay, Scarlet Heart, 81 Class, Squid Game, The Producers, Goblin, Crash Landing on You, and Dream High. So all of that is on my Patreon. The link is down below. And yeah, I see that the subtitles are in, there we go, in English now. 태민님 오셨습니다. 배도 때 아주 심했어요. 거의 이러고 있어요. 걸을 때도 이러고 다녔어요. 손이 저기 그대로 있습니다. Oh, the waist. 오. 또 살고 페이스업 몇 조예요 이게. 아니에요. Wait, he's going to be talking about the hip movement in Move. Oh, this is so interesting. 오, sorry, about the phone. 혹시 어두운 조명 아래 계신 그분이세요? 아, 네, 그렇습니다. 반갑습니다. 조이스 들어 갑니다. 아이고, 감사합니다. 어디까지 가세요? 정말. 오, 신기하다. 조이스트로 처음 보시죠? 좀 뭐라 신기해요, 진짜. 그러니까 영상으로만 뵀었는데. 네. 제 5조. 무려 벌써 5조입니다. 5조 태민님 오셨습니다. 근데 4조가 누구였어요? 4조는 내가 제일 잘 나가. Hello, bitches. Hello, bitches. Did you hear the reaction? 우리 100조의 호수는 혹시 들어보셨을까요? 백조는 아는데 백조는 뭐죠? 아, 쪼는 아시겠죠? 네. 쪼란 무엇인가요, 우리 태민님께? 그런 습관. 저희가 정의를 내린 쪼는요, 우리 네. 약 10년 차가 넘는 네. 우리 가수분들 중에서 정말 수십, 수백, 수천 번의 연습 끝에 각고의 노력 끝에 완성시킨 그들만의 어떤 시그니처. 포즈나 제스처. 아우, 설득이 들어먹질 않네. 아이고, 네, 황홀경. 그렇습니다. 우리 지금 태민님이 벌써 올해로 13년 차시죠? 네, 그런 것 같아요. 와. 좀 이렇게 10년 넘어가면 아, 뭘 그런 걸 새 또 이렇게 되는 거거든요. 아이고. 일단 근황을 좀 여쭙고 지나갈게요. 우리 네. 태민님이 이번 네. 예 이대야죠? 내 안에 있는 뭔가 자 이런 것들을 좀 표현해보고자 해서 시작을 네. 새로 발견한 나로 탄생하는 네. 거죠. 이야. Oh, I'm getting goosebumps. 아, 나도 이제 뭔가 somehow. Because I don't watch the music video while listening to the song, I just listen to the song. Seeing the music video here got brought back my memories of listening to it for the first time, you know, reacting to it and all of my emotions and the novelty effect. Man, kind of want to go back and rewatch my own reaction right now. 쩝니다 그게 조에스트로 예. 나도 모르게. 그러면 바로 들어가겠습니다. 조명 시간. 조 해명 시간이죠. How you made this joke? How you made this joke? 글로벌 팬분들 많으시니까. 우리 태민 씨의 쪼는요. 자, 머리 쪽에는 어떤 게 Oh, is this criminal? 아, 측면 쪼네. 아. But criminal came out after idea, 맞습니다. right? 맞습니다. 자, 한번 영상을 저희가 보여드릴게요. 어떻게 해? So sorry. I 측면 쪼네. 아. 맞습니다. 자, 한번 영상을 저희가 보여드릴게요. Yeah. 어떻게 해?
The side job. 아, 절대 앞으로 안 보죠? 절대 앞을 보지 않아. 측면 또 측면. 아. Oh wait, criminal. Wait a second. Did idea come out after criminal? No way. What are you talking about? What? No. Wait. Criminal came out before advice. Idea is an older one. Yes. I'm sure. So she said he made a comeback with idea. Interesting. Let me know what's up. Okay. So is it about the elbow or what? The head? Oh, the head position. The head position. Oh, interesting.근데 이렇게만 보면 이상하니까 살짝 틀어줘야 살짝 째려보는 것도 아니면서 좀 더 약간 그런 관능적이면서 약간 이런 느낌이 Hold on. This is these are golden elements of knowledge. It's better to tilt your head a bit. Then my gaze wouldn't just look like a glare. I know what you mean. 어 그러면 아래를 볼 때는 그럼 무슨 차이가 있나요 지금? 이제 배도 때는 사냥하는 느낌. 그러니까 약간 약간 턱을 당기고 해야 눈빛이 살게 되니까. 눈빛이었네. 우리는 턱에만 집중했는데 사실 태민 씨는 눈빛에 집중을 하고 있었던 거군요. 빗나갔네요. 제 의도와는 다르게. 아니에요. 저희가 한참도 못 본 거죠. I knew about this, about like the head angle, how it affects the perception of your gaze, but wasn't really thinking much about the tilt as well. 이 각을 정말 좀 많이 사용을 하셔가지고 네. 많은 분들이 진짜 미쳤다. 황태자가 독한 위스키 먹고 일탈하는 것 같아. 황태자가 독한 위스키 먹고 일탈하는 것 같아. 일탈하는 것 같아. 주책이다 진짜. 아니 팬분이 정말 아 저는 너무 귀엽잖아요. 너무 귀여워. 황태자가 화가 나가지고 화나니까 오늘 밖에 스위트룸 하나 잡아. 화나니까 오늘 밖에 스위트룸 하나 잡아. 그래서 독한 위스키나 돈페리늄 같은 거 까면서 창문에 기대 서서 149층에서 아 가업을 잇는 거 정말 쉽지 않군. 근데 이게 저희 이수만 선생님이 저한테 술 와인을 들고 그 이렇게 따르고 약간 그 잔을 들고 있는 듯한 느낌으로 춤을 추라고 하셨어요. 약간 그게 좀 표현이 된 건가 싶기도 하고. 이분 지금 우리가 웃고 넘길 게 아니었습니다. 라떼는 마리아 님이 우리 프로듀서 이수만 선생님의 큰 그림인 거죠. 아니에요. 그 레전드로 꼽는 게 2018년 드림 콘서트에서 네. 이때 약간 비가 내렸었죠. 맞아요. 예. 비가 내렸어요. 오 예. Signature move. 약간 이거는 약간 천운이라고 할 수 있나요? 비를 그렇게 좀 몰고 다니는 편이에요. 근데 그 비가 연출이 좀 네, 연출이 완벽하게 3위 일체가 된 거죠. 태민과 무대와 비. 태무비. 약간 뭐 좀 그런 거 좀 느꼈죠. 아, 느꼈어. 이건 됐다. 표정 좀 약간 잘 지어도 되겠네. 이거는 진짜 몰랐다. 정말 여우 같은 사람입니다. 여우 같은 girl, foxy boy. 아 본인도 느끼시는구나. 그럼요. 진짜 프로는 다르다. 그리고요.
고음을 하실 때 앞머리를 약간 터시는 게 좀 있으시더라고요. 아 진짜요? 혹시 다 안 말리고 올라가신 거예요? 머리를? 일부러 적실 때는 있는데. 아 정말요? It's, I think it's a common thing for many idols actually. 할 때가 있어요. 막 미쳐버리겠다는 듯이. 막 미쳐버리겠다는 듯이. One of my friends in the dance cover team that I'm in also does it a lot. He does it a lot. 고수 스프레이를 좀 많이 뿌리는 걸 별로 안 좋아해서 그럼 고정 딱 됐는데 부자연스럽다 보니까 아 이거는 좀 안 예쁘게 망가졌다 싶을 때 약간 좀 넘기거나 털거나 하는 거. 완벽한 무대를 위해서 사실, 하거나 사실 조금 의도할 때도 있죠 좀 약간 적시었을 때는 이거 봐 나 올리고도 싶고 내리고도 싶을 때 보통 넘는 both up and down. 야 무대를 갖고 노신다. 눈을 이렇게 가리는 제스처들 많이 하시죠. 눈은 왜 가리시는 거죠? 눈을 제가 가리 아 이렇게 Oh, it's just this particular. No, not just one. 왜냐면 뭔가 궁금하잖아요. 저 눈 어떤 표정을 하고 있을까? 고개를 딱 들고 뭔가 이런 표정에서 눈을 딱 가렸을 때 이 다음은 뭘까? 아 근데 가리는 게 지금 손이 잠깐 가리는데도 이게 딱 각이 사네요. 그게 아니라 사실 제 컴플렉스가 손이 작은 거예요. 그러니까 나름의 또 제가 또 쪼라면 쪼인데 눈을 얼굴을 절대 이렇게 잘 안 해요. 그러니까 가운데로 한다 그러니까 이렇게 해야 좀 손이 덜 주고 티가 나요 작은 게. 눈을 가려도 이렇게 안 가리고 이렇게 가려요. 항상 이렇게 가릴 거예요. 제가. 어쩐지. 그러니까 이렇게 피면 또 작아 보인단 말이에요 손이. 그러니까 이런 것보다 살짝 손은 최대한 커 보이지만. Hold on. Hold on. Quickly gotta restart the camera, guys. Sorry. All right. 다라는 느낌으로 다 안 폈다라는 느낌으로 살짝 구부려야. 하지만 펴도 똑같거든요. 아 이거 내 얘기하면 안 되는 건데. 진짜 연구. That's clever. 연구원이면 못 하는 거예요. 공부 좀 했습니다. 어떤 각도가 더. 이건 진짜 몰랐던 사실이네요. 이렇게까지 박수 받을 수 있어요. 자, 그 다음 조는 이제 바로 흉통 쪽인데요. 흉통에서 약간 목 쪽에 예 이것도 약간 고기, 그 머리를 많이 벗어나지 못한 쪽 하나 있어요. 뭘까요? 기지개 쪽 전에 바로 턴 쪽이 있습니다. 자 이거를 목을 기깔나게 사용하시거든요. 흉통과 목을 한번 돌고요. 야 돌고요. 여기서는 야. 오 예 this. 와 턴을 머리 예. 와. 야. 와우. I see now. 맞네요. 거의 크리미널 때는 거의 트리플 악셀 수준으로 네. 보셨거든요. 이게 그냥 턴만 돌았을 때 드라마틱한 느낌이 그렇게 안 나더라고요. 돌 때 머리가 다 찰랑거려야 장면처럼. 그래서 그것까지 다 계산을 하고 네. 돌리시는 거다. 앵글도 고개를 그래야 더 쓸 수 있잖아요. 그래야 뭔가 연기를 할 수 있어요, 표정 연기를. 아득한 먼 곳을 뭔가 바라보면서 도는 그 느낌을 예, 그렇게 또 고개를 써줘야 돼요. 안 어지러우세요? 익숙하죠, 네, 좀. 네, 익숙하죠. 그러면 무대 오르기 전에 과식을 안 하는 편이신가 봐요? 밥은 많이 먹어요. 그럼 안 올라오세요? 아, 네, 괜찮아요. 소화 기능이 굉장히 좋으신가 봐요. 아, 네, 진짜 좀 소화 좀 잘 하는 것 같아요. 이렇게 건강해야 완벽한 무대를 또 보여줄 수가 있군요. 네. 자, 이제 말씀하신 기지개 쪽이 있습니다. 오, 네. 기지개 쪽. 이 기지개를 제가 자 보여주시죠. 기지개 쪽 전혀 모르시는군요. 예, 자 기지개 피죠. 기지개를 또 핍니다. 기지개를 펴니다. Stretching. 예, oh, 펴입니다. nice. 아, 기지개 날 피네. Nice stretch. 맞아요, 약간 시작할 때 약간 이렇게 많이 시작하시더라고요. 네, 이제 내가 이제 시작한다. 근데 다리를 벌리면 이상하거든요. 그렇잖아요. 이건 이상하잖아요. 이상하죠. 이것도 좀 별로고. 근데 이건 좀 낫죠. 오! He even did the foot thing. Did you catch that? 이유가 있어요. 네, 타당한 그런 이유가 있답니다. 어쩐지 무대가 너무
세련돼 보이더라고요. 이게 다 연구에 따라서 나타난 결과물이다. 이원 혹시 이데아에도 이 부분 있겠죠, 당연히? 이미 시작할 때네. 시작할 때. 시작하자마자 이런 거. 에이 oh that's the first from idea. 시작해가지고? 네 맞아요. 이미 시작부터 나오네. 신기학조의 하학조의 기지개 쪽까지 나와. 크리미널도 이러고 마무리했었잖아요. 크리미널 엔딩에서 시작해요. 이데아. 음흠. Wait, it connects with the start of idea, so. Wait, what? No, what are you talking about? I remember Criminal came out and I was like, oh, let me react to it because this is, it's his comeback and it's kind of my first time reacting to his solo work ever. Wait a second, am I wrong about idea being before Criminal and advice coming after Criminal? I'll check this afterwards. 약간 이렇게 측면으로. 그러면은 뭐 이렇게 도입 들어갈 때 혹시 파피는 안 하세요? 크리미널을 하셨잖아요. 나옵니다. 약간 이러면서 일어날 때. 아하. 네, 있네요. 맞아. 어쩔 수 없네요. 예. 다 거기서 그게예요, 저도. 아니죠. 태민이라는 네. 그 브랜드. 브랜드라는 거죠. 네, 감사합니다. 자, 이렇게 머리, 흉통까지 봤는데요. 네. 자, 다리로 넘어옵니다. 바지춤쪼가 있는데요. 자, 바지춤쪼. 아, 약간 그거 아니에요? 네. 이렇게 잡는 거 여기? 어? 아, 맞습니다. 그렇죠. 뭔지 보여드리죠. 어, 자, 벌써 잡고 시작하죠? 손을 안 떼요, 예? 손이 저기 그대로 그러네. 있습니다. 예. 어, 저기다가 이렇게 뭐 누가 꼬매놨나 봐요. But that's a very common thing. That's a common thing. 손 처리가 좀 어렵거나 예. 근데 원래 그럴 때 딱 여기 잡으면 해결이 됩니다. 예. 아, 네. 진짜? It's, 네. yeah. 제가 액세서리를 좀 많이 하잖아요. 이거를 보여주는 게 좋으니까 이게 사실 이렇게 주머니에 손이 잘 안 yeah. But he does it in an interesting way. It's not like he's grabbing like that or like that onto the belt. He does it like this, you know, to the side a little bit. 씨가 있는데요. 그분은 이제 중심을 잡기 위해서 춤을 추다가 돌아왔을 중심을 잡기 위해서 여기나 여기를 이렇게 잡아주신대요. 이게 하나 중심을 딱 잡는 거죠. 근데 우리 태민 씨는 여기다 두시는 거죠. 그러니까 저는 약간 허리춤 쪽에 이렇게 잡는 거죠. 골반에 그냥 골반을 딱 잡아요. 끼는 거죠 이렇게. 딱. 그러면 반지도 보이고. 잠깐만 여기다 잡혀. 잡혀. 그럼 모양대로 잡는 거야. 그러면 허리 라인도 보이고 각선에도 보이고 각도 살고. 일단 5초. 한계가 느껴질 정도로 정말 소름이 돋네요. 예. 네. 정말로 너무 정말 경이롭네요. 저는 쪼가 진짜 있는 사람이거든요. 야 명실상부 5초에 예. 네, 여기 되게 혼미해지네요. 오 마이 굿슈가. 이렇게 바지춤 쪼까지 알아봤는데요. 마지막 쪼가 있죠. 바로 오. 스키니 쪼입니다. 정말 라떼는요. 소녀시대와 샤이니가 모든 전 국민에게 알록달록 스키니진을 선물해줬다고 해요. 알록달록? 아니 아니죠. Wait, 알록. 전 국민에게 알록달록 스키니. 알록달록? Why does it sound so familiar? 스키니진을 선물해줬다고 해도 과언이 아닐 정도로. 받아줘요. What does it mean? 알록달록. 이 스키니 어떤 창시자라고 해도 과언이 아닐 정도로요. 네. 그랬었죠. 통 넓은 걸 입는 거 빗대 말고는 본 적이 없어요. 스트리버도 딱 핏대게 입는 걸 좋아하고 그래야 좀 약간 더 길어 보이고 선이 이쁘게 살더라고요. 맞아요. 진짜 다리가 2만 킬로시더라고요. 저희 스타일리스트가 너무 잘 네, 이렇게 맞게. 스타일리스트 우리 태민 씨 다리 길이 2m 맞나요? 예, 아 맞다고 합니다. 2m. 신기하네. 키가 2m가 아닌데. 키가 2m가 아닌데 다리가 2m다. 네, 그럴 수 있죠. 아, 여기서 끝내기는 약간 아쉬워서 저희가 보너스 쪽으로 하나 준비한 게 있어요. 오, 네. 바로 우리 데뷔 초 태민님의
성실존데요. 봐주시겠어요? 아우! 아우! 저 각종 봐! 좋아요. 아우! 스키니! 스키니죠, 스키니죠. 근데 저 누나 너무 예뻐랑 저 아미고랑 중간 댄스 브레이크 때 너무 서져라. 그때 진짜 마음에 나는 해낼 거야 라는 뭔가 그 마음가짐으로 가득했던 거 같아요. 그러니까 욕심이 뭐 하늘을 찌르던 시절이었어요. 아 근데 지금이 더 좀 좋은 거 같아요. 저 너무 피곤하게 살았어요. 조금 더 힘을 뺀 지금이 좀 나은 거 같다. 보는 사람도 나은 것 같다. 보는 사람도 편한 건데. 왜 저때 편했는데 저희? 아 그래요? 그죠. 아 제가 보는 게 불편하더라고. 네. 여덟 살이었던 날 누나로 만들어주고. 8살이었는데 태민 씨가 누나 너무 예쁘다니까 그래 네가 누나라면 난 누나다. 오, 진짜 귀엽다. 이게 2008년 곡이니까 2001년생이시겠네요 그러면. 이 친구 이제 20살일 거예요. 제가 16살에 데뷔했으니까. 산수에 능하시네요. 아, 그래요? 근데 이 첫 피뱅 바가지 머리도 너무나 귀엽다고. 근데 이때 진짜 애기였어가지고 마음에 안 드셨어요? 중학생이면 멋있어 보이고 싶거든요. 아. 근데 다들 이제 바가지 머리고 너무 귀엽다 귀엽다 근데 나는 멋있어야 되는데. 예예. 예, 예. 나 반삭하고 싶은데. 왜요? 나 여기 스크래치 내고 싶은데. 여기다가 샤이니 이렇게 옆집은 막 머리 밀고 있고 막 그러는데 나 큰 멤버인데 박력 있게 쳐야 되는데 자꾸 바가지가 들썩들썩 하니까 바가지가 들썩들썩 하니까 모자 눌러 쓰고 춤 춰야 되는데. 그래서 이때 이게 근데 연기였다고. 네. 아. 카메라 이렇게 만지는 척 하면서 연기하셨다라고! 가자. 어, 네. 아니, 어차피 세팅되어 있는 걸 세팅하는 척을 하네요. 네, 그래서 저렇게 하는 척을 나를 하는 거예요, 열심히. 저 근데 눈이 너무 공허한 게 딱 보였어요. 그냥 아무것도 안 하고 있는 사람 같은데. 이상한 분이 없어. 초점이 여길 보질 않아. 나는 불만이 가득했거든요. 그것도 봐도 귀엽죠? 아 이렇게 보너스조 성실조까지 이야기를 해보았는데요. 어떠세요? 지금 다 인정하시는 부분이죠? 전 이게 이 측면조에서 그냥 끝났다 생각했어요. 그럼 그렇지. 예. 이게 바로 백조의 호수입니다. 좀 전체적으로 좀 정리를 해서 신곡 이데아와 함께 네. 말씀을 해주실 수 있을까요? 일단 여기 측면조, 하악조, 기계조, 바지춤 쪽까지 다 나오는 것 같아요. 스키니 쪽. 그러니까 모든 조가 총집합돼 있다. 다 모아서 정리해놓은 집합체. 이번에 또 이제 나온 컨셉 포토를 보니까 우리 팬분들이 에브리바디 때 자켓 사진이 더러워서 네. 지금 제가 액트2가 2막을 시작한 적이 있는 거잖아요. 지금까지 달려온 뭔가 너덜너덜해진 그런 모습. 그래서 이제 그 제복 해진 것을 이제 벗어 제끼고 새로운 옷을 입는 거예요. 근데 새로운 눈을 뜬 나 근데 진짜 태민님 앨범들은 진짜 하나의 정말 다 작품들 같아요. What about move? 해야 보는 재미가 좀 있는 것 같잖아요. Wait a second. What about move? 그 요새 팬분들 얘기로는 이제 떡밥이라고 하잖아요. 예. 이걸 찾아서 알고 있는. Is there going to be another episode? 개연성들이 막 있고. What about move? 갑자기 이게 진지한 얘기를 하게 됐는데. 어우 뭐 괜찮아요. 저. 사실 저는 이렇게 이런 부분들을 얘기해야 할 뭐 인터뷰에서 이런 거 절대 안 물어보니까. 아 그럼요. 그리고 이렇게까지 깊이 얘기할 수 있어서 사실 팬분들이 조금 되게 좋아. Yes, absolutely. Yeah. I know she makes great, you know, interviews. She prepares well for every guest. 우리 태민 씨 모든 조의 집합체 이데아에 들어간 조를. Let's do it 황홀경 타임으로. Let's do it, Joe. 이데아 대박 나세요. Nice. So let's see, maybe we'll... No preview, interesting. Maybe they cut it out for some reason. Maybe it was too long and they decided not to include the explanation of move. I was really looking forward to that. Maybe
if it's in another episode, might check it out on my own. Maybe I'll react to it. We'll see. So, yeah, I think this is going to be it for today. Really informative. This one I found super, super informative, and him going in depth like that. Them, actually, it's cool that they noticed the habits and, you know, pointed them out. But he went into details explaining why he does this or that thing. So that's super interesting. So this is going to be it for today. Thank you guys so much for watching. Thank you, Dong Eugene, for sponsoring this one. And catch you all in the next one. As always, take care. Keep learning more about Taemin and love.